తెలుగుదేశం పార్టీ అధినేత నారా చంద్రబాబు నాయుడు ఆదేశాల మేరకు కుప్పంలో టీడీపీ నేతలు ప్రారంభించిన నిత్య అన్నదాన కార్యక్రమం నీరు పేదల పాలిట వరంగా మారింది. ప్రతినిత్యం కుప్పం పట్టణంలోని ఎన్టీఆర్ విగ్రహం వద్ద మధ్యాహ్నం 1 గంటకు టీడీపీ శ్రేణులు అన్నదాన కార్యక్రమం నిర్వహిస్తున్నారు. కాగా అన్నదాన కార్యక్రమంలో స్వచ్ఛందంగా భాగస్వాములు అయ్యేందుకు పుట్టినరోజు వేడుకలు, వివాహ వార్షికోత్సవ వేడుకలను పురస్కరించుకొని ఎంతో మంది స్వచ్ఛందంగా ముందుకు వచ్చి అన్నదానం చేపడుతుండటంతో ఈ కార్యక్రమం విజయవంతంగా జరుగుతోంది. ఇంకా డోనర్ రాలేదా? ఆడతారు